포장이 잡으러. 어느 거? 하나 더 담아주고. 그렇게 똑같아요. 고추? 고추? 아니, 야채. 제가 쏟아드려요. 뭐뭐 주시는 거예요? 다 원하시는 대로. 1,000원? 아, 원하는 대로 이렇게. 그렇습니다. 치즈, 깻잎 맛 하나 더. 햄. 햄은 안 맞지. 이거 아, 맛있. 아, 걱정하지 마세요. 예. 그냥 네네네. 빨리 말씀하세요. 뭐가 필요하세요? 예, 써지 하느라. 김말이 엄마가 되냐? 흰맛 나랑 그냥 똑같이 가면 되는 거야? 안 되지 뭐. 저 사서 먹으려고. 주문을 너무 이쁘게 잘해주셨네. 치즈? 치즈? 이거는 돌아가서 뜨거운 거라. 지금은 큰게 없어요. 매워도 맛있어요. 밀어줘. 그쪽 좀 밀어줘. 사람은 노예로 팔아도 걔는 못 하나 드려요? 깻잎 드릴게요. 강아지 언니하고 같이 두개 달라. 조금만 기름만 안 가져서. 15,000원. 물고기는 요거 두 개 따로따로요. 있어요. 예. 맛있게 드세요. 예. 나는 맛을 말씀하세요. 얼마예요? 포장이세요? 네. 예. 예. 그거 토마토 소스 아니야? 공개살치. 포장. 포장이 잡으러 가. 포장. 하느라 아버님 뭐 드려? 네, 어서 오세요. 3개 5,000원이에요. 3개 5,000원. 만 필요하세요? 네, 2개 담아드릴게요. 드시게 드려. 물 부전에 와서 어머니 발라 드셔. 온도 어떠나? 깻잎. 네. 하나 드릴게요. 치즈 지금 조심하세요. 근데 침 나온 거예요. 걔는 그대로 아무것도 안 넣어요. 옛날 시기에 약진 이거 새로 5,000원 이거 싸달라고. 써 아줌마가. 양념도 와요? 내가 돈이 더 있으면은 이렇게 깻잎으로 2개 넣어드려? 네, 아무. 이거는 치즈. 담아놓고 만원어치 담아줬어. 이거 세 개에다가
치즈. 실어서? 어느 거? 햄. 햄 정도면 되지. 포장이 잡으러. 어느 거? 고추? 제가 쏟아드려요. 뭐뭐 주시는 거예요? 다 원하시는 대로. 아, 원하는 대로 이렇게 그렇습니다. 치즈, 깻잎 맛 하나 더. 햄은 안 맞지. 아, 맛있. 아, 걱정하지 마세요. 예. 빨리 말씀하세요. 뭐가 필요하세요? 예, 소주 하느라. 김말이 엄마가 되냐? 김맛 나랑 그냥 똑같이 가면 되는 거야? 안 되지 뭐. 주문을 너무 이쁘게 잘해주셨네. 쏟아 드세요. 무슨 치즈? 치즈. 이거는 돌아가서 뜨거운 거라. 시중에 큰게 없어요. 매워도 맛있어요. 밀어도. 그쪽 좀 밀어도. 사람은 노예로 팔아도 걔는 못 하나 드려요? 깻잎 드릴게요. 강아지 언니하고 같이 두개 달라. 조금만 안 가져서. 15,000원. 물고기는 요거 두 개 따로요. 있어요. 예. 맛있게 드세요. 예. 나는 맛을 말씀하세요. 얼마예요? 포장이세요? 네. 예. 예. 그거 토마토 소스 아니야? 공개살치. 포장. 포장이 잡으러. 포장. 하나 아버님 뭐 드려? 네, 어서 오세요. 3개 5,000원이에요. 3개 5,000원. 만 필요하세요? 네, 두 개 담아드릴게요. 드시게 드려요. 물 부자냐? 어머니 발라 드셔. 온도 어떠나? 깻잎. 치즈 지금 조심하세요. 근데 지금 간 거예요. 걔는 그대로 안 먹었다는 거예요. 옛날식이에요. 약진 얼른 갈까? 이거 새로 5,000원 두개 싸달라고. 아줌마가. 양념 좋아요? 양념? 내가 돈이 더 있으면은 이렇게 깻잎으로 두 개 넣어드려? 네, 아무. 이거는 치즈. 치즈에 공기살 네, 드시면 돼요. 뜨거운 거라서 따로 넣어주세요. 네.
소백기로 담아놓고 20개를 5 10,000원어치 담아줘. 이거 세 개에다가. 그리고 실어서 어느 거? 햄. 햄도 넣으면 되지. 암 그 사람 하나도 없어요. 삶은 양이 양족발 암놈에 네. 시에서 하는 거야. 왜 이렇게 어디 가시려고 일찍 나왔어요? 그래서 잘 붉은 값도 싸고 양도 많고 싱싱하고 그래요. 여기 아침에 좀 먹을 만한 데가 그리고 꺾이지 가면은 왼쪽으로요? 예. 맛있어요. 그 막걸리도 공짜로 한 잔 줘. 오늘 이게 딸려갖고 이거 갖고 하루 종일 산 사람 하나도 없어요. 으이씨. 어? 잘라드려야지. 진영이가 성격이 좋은데 아시안에 가서 알았냐, 지우야? 그냥 유남이 완전 그걸 좀 따가지고 저기 접시에다 딱 줘야지. 원래 째째째째 하는데 그 사람은 게 이거 잘 돼야게. 예. 너무 크게 말고요. 이게 붙었어. 그 스태프들이 엄청나게 많아. 어? 뭐야? 예.
좀 빼주세요. 예. 어버이날이라고 오는구만. 선물 좀 나눠 가지자. 왕정면님 이 저는 너무나도 남편의 숙면에 글씨가 그런데 집에서 제가요 치킨 드신 곳은 비가 내리는지 모르겠지만 비가 내리고 차 한잔 마시면서 이거 그럼 화끈하고 오신 남편도 참 그쵸 짠하네요. 이게 50주년 원수를 챙겨주셨어요.
맞습니다. 싸울 수밖에 없어 이거. 싸우지 마. 응? 주셔야 돼요.